আব্দুল কাদের জিলানী ফরমার, ও আঁর উম্মতর মাইয়াফোয়া অল, নিজর আমল কিয়ামতর ময়দানর মাইধ্যে ন কুলাইলে আব্দুল কাদের জিলানীর সুফারিশ লইয়েরে আল্লাহ পাকর জন্নতত যাইবার আশা গইজ্জো। খবরদার, খবরদার, নিজর স্বামীর মনর মাঝে ঘাত ন গরিলাম। কেল্লা, হনো উগ্গা মানুষে হনো কিয়রে লাম্বা দলে খোপ মাইল্লে, সিলাইলে কাডা গেলে সিলাইলে জোড়া লইবো। হনো মাইয়াফোয়া নিজর স্বামীর মনর মাইধ্যে হষ্ট দিলে, কিয়ামতর মাঠর মাইধ্যে জোড়া ন লইবো, নাউজুবিল্লাহ হইবান না। جراحة السنان لها التئام، جراحة السنان لها التئام، ولا يلتأم ما جرح اللسان. আল্লাহু আকবার। আলা তুঁই যে 60-70 বছর জীবন হাডি, আল্লাহু আকবার, আল্লাহু আকবার, নেসারর মার মতো, নুরুন নবীর মার মতো যেদিন দুনিয়াত্তুন বিদায় নিবা, আত্মীয় স্বজন বেক্কুন চোগর ফানি জারিবো, বেক্কুনে হোয়া হোয়ি গরিবো, মাইয়াফোয়া বর গম আছিল, ফাঁচ অক্ত নোয়াজ ফইত্তো, কুরআন তেলাওয়াত, দুরূদ শরীফ ফইত্তো, হনো কিয়রে হনোদিন মন্দ ব্যবহার ন গরে। 40 মাইনষর জুবানত্তুন বাইর অইলে এ হতারে সাক্ষী গরি আল্লাহ জন্নত দান গরিবো। আমিন হঅ। মাথার ঘাম পাত ফেলাই হালাল হামানি দি নিজর মা বাফর খেদমত গরি দোয়া লইতো লাইগ্গন দে দুঃখী ভাইয়ল, চাষি ভাইয়ল, ব্যবসায়ী ভাইয়ল। দেশর হামানিয়ে কুলাই ন ফারিবান ফান লইলে, কর্জর বোঝা মাথাত লই বিদেশ যাইয়েরে অইলেও ফাত্তর ফাডি নিজর মা বাফরে শীতকাইল্লা মৌসুমত কুরিয়ার কম্বলত বেড বিছানাত 30-40 হাজার টিক্কা বেড খাট পালঙত ঘুম নিয়াই। চিকিৎসার দরকার অইলে লক্ষ লক্ষ টিঁয়া খরচ গরি নিজর মা বাফরে চিকিৎসা গরি মা বাফর অন্তরর দোয়া লই। মা বাফর গাছত ধইজ্জে দে গুলা, যেগুনরে আঁরার ভাষার মাইধ্যে ভাই বইন বুলি হই। নিজর ভাই বইনরে লেখাপড়া গরাই সমাজর মাইধ্যে দামি বানাই ফারন। ভালা মাইনষর জাত চাইয়রে বিয়া শাদি গরাই ফারন। নিজর মা বাফ থাইতে নিজর হামাইয়া টিঁয়া দি অইলেও ভাইয়াইন বেক্কুনর এক্কান থাকিবার ব্যবস্থা ঘর গরি দি ফারন। নিজর মা বাফ মারা যনর বাদে হন ভাইয়ে ফারে, হন ভাইয়ে ন ফারে বিশ্বাস নাই। একই বাফর ফুত, একই মার সন্তান, এক ভাই সাততলাত আর এক ভাই গাছতলাত থাইতে হতা মনে গরি ভাইয়াইন্দরে ঘর গরি দি ফাইল্লে সচ্ছল ভাবে চলি ফারে ফান, বিদেশ ফাটাই ফাইল্লে, ব্যবসা ধরাই দি ফাইল্লে, নিজর ভাই বইনরে মানুষ বানাই ফাইল্লে খুশি অইতো লাইগ্গন দে। এলাকার শিক্ষিত সমাজল, প্রবাসী ভাইয়ল, ফুতল, নিজর চলাফিরা দি, আচার ব্যবহার দি, ধর্ম মজিন চলি, ইসলামর আইন মজিন চলি, সমাজরে আহাম কুহামত্তুন বাঁচাই, মুরব্বি অলর আলেম সমাজর দোয়া লইতো লাইগ্গন দে, সোনার চান জওয়ানাল, যুবক সমাজল, স্কুল কলেজর ছাত্র ভাইয়ল, নিজর ভাষা দি, কথাবার্তা দি, চলাফিরা দি, আচার ব্যবহার দি, নিজর সম্মানিত স্বামীরে, যেই স্বামীর ঠেঙর তলে মা বইনলর জন্নত, যেই স্বামী রাজি রাই ফাইল্লে আল্লাহ রাজি, যেই স্বামী রাজি রাই ফাইল্লে সমস্ত পয়গম্বর রাজি, যেই স্বামী রাজি রাই ফাইল্লে সমস্ত ফেরেশতা রাজি, দুনিয়ার মইধ্যে উন্নতি, মরণর বাদে জন্নতি। নিজর স্বামীর বাজার সাজার গরা, খরচ চর কিনা মন মজিন ন অইলেও মনরে হতা বুঝাই। আজিয়া সিধা অক বা চালাক অক, স্বামী উগ্গা আছে দে বাজারর নতুন হর ঘরত আইস্যে। ইবা যদি ন থাইতো, রমজান শরীফ আইলে নমাজ দোয়া ফরিবল্লা অইন্য মাইয়াফোয়াত্তুন এক্কান পুরান হর খুঁজা ফইত্তো। ও বইন বাদশার মা, রোজা আইস্যে দে, আঁত্তুন নমাজ দোয়া ফরিবল্লা হর নাই দে বইন, আর এক্কান পুরান হর থাইলে দঅ না। আঁই নমাজ দোয়া ফরি ফরি বইন তোঁয়াল্লা দোয়া ন গইজ্জুম নে, হতা হোয়া ফইত্তো। ইবা যদি ন থাইতো, বাজারর মাছ তরকারি ঘরত ন আইতো। গুরা গুরা ফোয়াইন ভাত খাইবার চত সালনল্লা হাঁদিলে, আরেক ঘরর দুয়ারর মইধ্যে ফিয়ালা লই যা ফইত্তো, বইন রুজিনা আম্মা, আর এক পেয়ালা তরকারি থাইলে দঅ না, গুরা গুরা ফোয়াইন নিজর বাপ মরি গিয়ে দে ইয়ান ন চিনের দে, সালন ছাড়া ভাত ন খার দে। আর এতিম অলে খাইলে তোঁয়ার মুরব্বি অল কবরর মইধ্যে সোয়াব ন দিবো ন বইন? এ হতা হই মাইনষর দুয়ারত যা ফইত্তো। আজিয়া স্বামী উগ্গা আছে দে, ইবা তার নতুন হর ঘরত আইস্যে। স্বামীর কিন্না হদ্দে নমাজ ফরি ফারি স্বাধীনভাবে। আজিয়া স্বামী উগ্গা আছে দে, বাজারর মাছ তরকারি ঘরত আইস্যে। নিজর ঘরর চালন দি ফোয়াইন্তরে হানা হাবাই ফাইল্লাম। যিয়ান আইন্যে আঁরার মাথার উঅরে, এক হরে হনো হায়াত ন যাইবো, এক তরকারিয়ে হনো বছর ন যাইবো। যেদ্দুর আইন্যে এদ্দুর হাজারো শুকুর, আলহামদুলিল্লাহ, শুকুরে নিয়ামত, নিয়ামতত افزون کند۔ شکر نعمت نعمتت افزون کند، کفر نعمت از کفرت بیرون کند۔ ইবা ন তাইলে ইয়ান হডে ফাইতাম? আল্লাহর স্বামী ইয়াকি আইন্যে, আরো ভালা ভালা আনি ফারে মান সুযোগ সুবিধা দান গরো, রুজি রোজগারর মইধ্যে বরকত দঅ। আল্লাহ বিফদত্তুন রক্ষা গরো, আলহামদুলিল্লাহ। এ মা বইন, নিজর স্বামী হঅর আইনলে, বাজার আইনলে, তরাতরি আতত্তুন লই, রসুলে পাকে ফরমার, উম্মতর মাইয়াফোয়া, নিজর স্বামীর চেয়ারা চাই এক্কা গরি উগ্গা সালাম গরি আসো। দুই রাকাত নফল নামাজর সওয়াব আল্লাহ পাক তোঁয়ারে দান গরিবো, আলহামদুলিল্লাহ। যেদ্দুর আইন্যে এদ্দুর হাজার শুকুর হই, স্বামীর মন্নান জয় গইল্যে, আল্লাহর পয়গম্বরে ফরমার, কিয়ামতর মাঠর মইধ্যে আঁর ফাতেমার ফোঁয়ারে জন্নতি বানিবি, সুবহানাল্লাহ। কিন্তু আঁরার মহিলা অলর অভ্যাস খারাপ, ইন কি হঅর আইন্যে দে, এরকম ডাঙ্গো তার হঅর আঁই ফিঁদি নাকি? তুঁই দে হঅর ন চিনো, আল্লাহ কেল্লা হঅর কিনো? বেচারা সিধা মানুষ, নিশান মারি রইয়্যে, আঁই হঅর ন চিনি হইয়ার। আঁর ওজন ছোড অওয়ার, অ ভাই, তোঁয়ার বইনল্লা এক্কান হঅর নিতে হই দে, আঁরে এক্কান হঅর লই দঅ না। হয়েক দোয়ান বাছি হঅর লইলাম। আল্লাহু আকবর, ইয়ত আইয়রে আল্লাহু আকবর হতা কা ফুইনলাম। বাজ মহিলা অলে নিজর স্বামীরে হতা হইতে কেয়ার ন গরে। ডাঙ্গো তার হঅর কেল্লা আইন্যো দে, ইল্লা হঅর আঁই ফিঁদি নাকি? এ বেচারা নিশান মারি রইয়্যে। হঅর মন মজি ন হইলে হঅক গই দে, আঁর গার গুস্স যার গই নে, আঁর মান সম্মান যার গই নে। এ বেচারা যেত্তন নিশান মারি রইয়্যে, মহিলা অলে আরেক দাম বাড়ি হতা এক্কান হইয়্যে। তুঁই হত্তু হঅর চিনিবা, তোঁয়ার গুষ্টি টিয়া হঅর ন চিনে। গুষ্টি টিয়া যেত্তন মাইজ্জে জাত মাইজ্জে, বেচারাত্তুন বেজার লাইগ্যে। আঁই হঅর ন চিনি হইলি, আঁই মানি লইলাম, ন মাতিলাম। আঁর গুষ্টির জাত কা মারলি? এডে আঁর মুরুব্বি, আঁর বড় আব্বা মাস্টর মুবারক সাব আছিল দে, আঁর বড় ভাই জাহাঙ্গীর সাব আছিল দে। আল্লাহ, জিয়ত গিয়া মাদ্রাসার সম্মান গইজ্জে। আঁর চাচা বাজ্জা মারা গিয়ে দে, কবরস্থান উজু চাইলে আঁর চোগর ফানিরে আঁই ন ফারির, গুডা মসজিদ আঁধার অই গিয়ে দে ননে। আঁর জাত কিয়া মারলি? মহিলা অলে হদে, জাত ন মারি কেন গরিবো? 1 লাখ টিঁয়ার হঅর কিন্যো হঅর, এক্কান হঅর কে চোগত ন লাগে? ও জাদুমণি মা, সম্ভ্রান্ত ফরিবারর মাইয়া, তোঁয়ার বাবার গুষ্টি 40 জন, তোঁয়ার স্বামীর বাবার গুষ্টি 20 জন। বেক্কুনে বাছি বাছি গুডা মার্কেট বেক্কুন বাছি বাছি হঅর কিনলো। অনত্তুন এক্কান হঅর চোগর মাইদ্দে ন হাডন মানি, অনর চোগর মাইদ্দে বিয়ারাম আছে দে ন না? চোগত যেত্তন বিয়ারাম থাইবো, নিজর স্বামীরেও ধরন ন লাইবো, স্বামীর ভাই বইন ধরন ন লাইবো। আল্লাহর পয়গম্বর হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি মদিনাত্তুন টেলিফোন গরের, আঁর উম্মতর মাইয়াফোয়া খবরদার, খবরদার, নিজর স্বামীর মনর মাইদ্দে আঘাত ন দিবা। তুঁই হদ্দে হন ফোয়া দরবার স্বামীয়ে বউঅল্লা হঅর আইন্যে দে, ফেরফেরি ফাতল, গাত দিয়ে নে ন দে হই ন ফারে, মুডর মাইদ্দে মজাই ফেলি ফারে। ও বালা মাইনষর মাইয়া, ও কলিজার টুকরা মা, আতর মাইদ্দে মজাই ফেলি ফারে দে, গাত দিয়ে দে হই ন ফারে দে, ইন দে হঅর ন হয়, হঅরর নামে শুয়র। আল্লাহর পয়গম্বর হযরতে মুহাম্মদ মুস্তাফা, বেক্কুনে হন সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার, উম্মত অল, এন এক্কান জমানা আইবো, ফাতলা হঅরর বালি বাসিবো। হঅর ফিঁদিবো দে, ফিঁদিয়রও ন ফিঁদে ফান, ফিঁদিয়রও আল্লাহ আকবর ন ফিঁদে ফান। কাসিয়াতুন আরিয়াতুন, ফিঁদিয়রও ন ফিঁদে ফান। মাইলাতুন মুমিলাতুন, মহিলায় এন ডিজাইনে হঅর ব্যবহার গরিবো। ইবা মনে মনে হদে ফুরুষ ফোন আঁর মিক্কা চঅ কেনা, ফুরুষ ফোয়াত্তুন এক্কা চাইতে মনে হইবো। আল্লাহর পয়গম্বরে ফরমার, যে মাইয়াফোয়ার শরীলর অঙ্গ প্রত্যঙ্গ দেহা যাইবো, এত্তুন অইনত উজালর তারা বাইর অইবো। যে ফুরুষ ফোয়ায়ে চাইবো, صبت عانق يوم القيامة। যে ফুরুষ ফোয়ায়ে চাইবো, ফুরুষ ফোয়ার চোগর মইধ্যে আল্লাহ পাকে সীসা ওরাই দিবো, কিয়ামতর মাঠর মইধ্যে জাহান্নামর সীসা দিবো। নাউজুবিল্লাহ। দুস্ত আহবাব মুরব্বিয়ান, ফর্দার আড়ালর মা বইন অল, তুঁই হদ্দে হন ফোয়া দর বাদশা মিয়া, নিজর বউঅল্লা হঅর আইন্নে দে ফেরফেরি ফাতল, আতর মইধ্যে মজাই ফেলিবারে, গাত দিয়ে নে ন দে হই ন ফারো মা, মা, ও সম্ভ্রান্ত বাড়ির বউ ঝি অল, ইনরে হঅর ন হয়, হঅরর নামে সুয়র। আল্লাহর পয়গম্বর হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার, উম্মতর মাইয়াফোয়া, আল্লাহ পাকর এগুন হঅর ফিন্দিবে দে হঅরর নামে সুয়র। مائلات مميلات। চলাফিরা গরিবার সময় আলগা ফুরুষ ফোয়ার মিক্কা চউকানা, এ হতা আরজু গরিবো, ডিজাইনে হইবো। رؤوسهن كأسنمة البخت المائلة। মহিলা উনর মাথার ঝুঁট অইবো দে উডর চুইট্টালির মতো। উম্মত রে, আঁর চোগে ন দেখি, তোঁয়ারার জমানাত দেইবা। এই সমস্ত মাইয়াফোন কিয়ামতর মাঠর মইধ্যে জন্নত ফন তো দূরর হতা, জন্নতর খুশবু ন ফাইবো, নাউজুবিল্লাহ ন হইবান না? আব্দুল কাদের জিলানী ফরমার, ও আঁর উম্মতর মাইয়াফোন, নিজর আমল কিয়ামতর ময়দানর মইধ্যে ন কুলাইলে, আব্দুল কাদের জিলানীর সুফারিশ লইয়েরে আল্লাহ পাকর জন্নতত যাইবার আশা গইজ্জো। খবরদার, খবরদার, নিজর স্বামীর মনর মাঝে আঘাত ন গরিলাম। কেল্লা, হনো উগ্গা মানুষে হনো কিয়রে লাম্বা দলে কুন মাইল্লে, সিলাইলে কাডা গেলে সিলাইলে জুড়া লইবো। হনো মাইয়াফোয়া নিজর স্বামীর মনর মইধ্যে হষ্ট দিলে, কিয়ামতর মাঠর মইধ্যে জুড়া ন লইবো, নাউজুবিল্লাহ হইবান না? جراحة السنان لها التئام، جراحة السنان لها التئام، ولا يلتأم ما جرح اللسان। আল্লাহু আকবার। আলা তুঁই যে 60-70 বছর জীবন কাডি, আল্লাহু আকবার, আল্লাহু আকবার, নেসারর মার মতো, নবী, নুরুন নবীর মার মতো যেদিন দুনিয়াত্তুন বিদায় নিবা, আত্মীয় স্বজন বেক্কুন চোগর ফানি জারিবো, বেক্কুনে হোয়া হোয়ি গরিবো, মাইয়াফোয়া বড় গম আছিল, পাঁচ ওয়াক্ত নোয়াজ ফইত্তো, কুরআন তেলাওয়াত, দুরূদ শরীফ ফইত্তো, হনো কিয়রে হনোদিন মন্দ ব্যবহার ন গরে। 40 মাইনষর জুবানত্তুন বাইর অইলে, এ হতারে সাক্ষী গরি আল্লাহ জন্নত দান গরিবো। আমিন হঅ। তুঁই যেদিন মরি যাইবা মা, আল্লাহু আকবার, আত্মীয় স্বজন বেক্কুনর চোগর ফানিয়ে বিডা ভরি যাইবো। এর ডাকে আল্লাহু আকবার তোঁয়াল্লা গোসলর ব্যবস্থা গরিবো। কিছুক্ষণ বাদে গরম ফানি দিবো, গোসল গরাইবো। আল্লাহু আকবার, গোসল গরাই খাইট্টার মাঝে যে তুমি কফন বেড়াইবো, আল্লাহ পাক আরশত্তুন চাই রইয়্যে। আল্লাহু আকবার, খাইট্টার মাঝে যেত্তত ফইলা কফন গার লই বেড়াইয়্যে, গার গোসলর ফানিয়ে ফইলা কফন ভিজি গেইয়্যে। আল্লাহ আরশত্তুন ডাক মারের, ও হাজি ফারুক সাব, ও মাস্টার মোবারক সাব, ও জাহাঙ্গীর সাব, ও ইমাম সাব, আল্লাহু আকবার, নাজির হোসেন সাব, খবরদার, খবরদার, 60-70 বছর জীবন কাডাই মাইয়াফোয়ারে দেশত ফাটাই দঅদ্দে, গার রং দেহা যা না, তুই খোদাত্তুন গম ন লার, তরাতরি কফন আরেক্কান বেড়াই দঅ। আরেক্কান যেত্তত বেড়াইয়্যো, ফইলা নম্বর কফনর ভিজাইয়ান এক্কা এক্কা ভিজি গেইয়্যে, এক্কা এক্কা গার খেত দেহা যার। আল্লাহ হদ্দে তরাতরি আরেক্কান বেড়াই দঅ। এক্কান এক্কান ফাঁচ্চান কফন বেড়ানর বাদে মা অল, আল্লাহু আকবার। ফাঁচ্চান কফন বেড়াইয়্যে দে এডে, হনো এক্কান হনো ফাতল আছে নে বদ্দা? বেক্কিন ডাঁডা ন? কি উজু হন না? বেক্কিন ডাঁডা ন? এর বাদে আবার উলাসি এক্কান দিয়া ফরে না? মাতন না? উলাসি ইয়ান ডাঁডা নে ফাতল? ইয়ান আরো ডাঁডা ন নে? ও মা অল, তুঁই যেদিন দুনিয়াত্তুন বিদায় নিবা, তোঁয়ারে কবরত দিবার সময় আবার হঅরর গেরগুয়াল দিবো, হনো ফুরুষ ফোয়ায় ন দেবান। আজিয়া নিজর স্বামী এক্কান ডাঁডা হঅর আইন্নে দে, ডাঁডা বুলি ইনসা গইল্লা, চোগর মইধ্যে মালা দেনে হইলাম। তুঁই হইলা দে তুঁই আঁল্লা হঅর ন কিনো, তুঁই হঅর ন চিনো। এ হতা হই স্বামীর হঅর কিনা বন্ধ গরি, অনে মা মার্কেটর মইধ্যে ঘুরর গই। ফুরুষ ফোয়াল, জোয়ান জোয়ান ফুরুষ ফোয়াল, দোয়ানে দোয়ানে, মার্কেটে মার্কেটে আছে। অনরে দেইক্কে মন্তর আফা, বইয়ন না, যেত্তত হইয়্যে তোঁয়াত্তুন গম লাইগ্যে। ফুরুষ ফোয়ালে কেত্তালি গরি গরি মার্কেটে মার্কেটে দুঁরি দুঁরি, আল্লাহু আকবার, মার্কেট গরর। আলেম অলে হইসালি গরের, সাবধানে থাকিও নারী পর্দার আড়ালে, সাবধানে থাকিও নারী পর্দার আড়ালে, হাদিস হারাম লিখে অন্য দেখিলে, সাবধানে থাকিও নারী পর্দার আড়ালে। কলি যুগের নারীগণে ঘুরে বেড়ায় টনে টনে, ভালো লাগে না তাদের মার্কেট না করিলে। সাবধানে থাকিও মা বোন পর্দার আড়ালে, সাবধানে থাকিও মেয়ে পর্দার আড়ালে, সাবধানে থাকিও ভাবি পর্দার আড়ালে। শোনো নারী হাদিসের বাণী, যেও না তোমরা পর্দা ছাড়ি, জাহান্নামে যেতে হবে পরপুরুষ দেখলে, জাহান্নামে যেতে হবে পরপুরুষ দেখলে। সাবধানে থাকিও নারী পর্দার আড়ালে, সাবধানে থাকিও নারী পর্দার আড়ালে। মেয়ে লোকের চলাফিরা নূতন স্টাইলে, মেয়ে লোকের চলাফিরা নূতন স্টাইলে, সোনার ছেলে নষ্ট হই যায় সুযোগে পাইলে। সাবধানে থাকিও মা বোন পর্দার আড়ালে। দুর্ঘটনা ঘটে যাবে এমন মানুষ পাইলে, দুর্ঘটনা ঘটে যাবে এমন মানুষ পাইলে। যোগাযোগ তো রয়েছে মোবাইলে মোবাইলে, যোগাযোগ তো রয়েছে মোবাইলে মোবাইলে। দুষ্ট নারীর মিষ্টি ভাষা ছাড়ে মোবাইলে, দুষ্ট নারীর মিষ্টি ভাষা ছাড়ে মোবাইলে। ছাত্র জীবন ধ্বংস করে পড়িলে বাইলে। বাজ জোয়ান জোয়ান মাইয়াফোয়া আছে দে, নিজর মিষ্টি ভাষা দি আর জনর মোবাইলর মাঝে চেয়ারারে সাজাইয়রে দিয়ে। এডে মিষ্টি ভাষার তরি ছাত্র জীবন ধ্বংস গরে দে হাজার হাজার আছে না এখন? সতর্ক থাকিও স্বামী প্রবাসে থাকলে, খাস গরি নিজর স্বামী বিদেশ থাইলে বেশি সতর্ক থাকা ফরিবো। সতর্ক থাকিও স্বামী প্রবাসে থাকলে, দুষ্ট ছেলে ঘুরে বেড়ায় শতানের ছাইলে। নাউজুবিল্লাহ কঅ। হতুন জোয়ান বইন আছে, হার স্বামী হ বছর আগে মালয়েশিয়া গিয়ে, দুবাই গিয়ে, কাতার গিয়ে, সৌদি গিয়ে। ইবার মাইয়া বলে যোগাযোগ কেনে গরিবো, গরের নে হন না। আবার মাইয়াফোয়ায়ও এর হইম্মা ফুরুষ ফোয়া পাইলে নিজর স্বামীর টিঁয়া দি মোবাইল কিনি দি, নিজর গাড়ি ভাড়া দি টউনত বন্দর বেড়ায়, উতার সংসার ধ্বংস গরে, নাউজুবিল্লাহ ন হইবান না? সতর্ক থাকিও স্বামী প্রবাসে থাকলে, দুষ্ট ছেলে ঘুরে বেড়ায় শতানের ছাইলে। দুষ্ট ছেলে উন চিনিবা কেনে? চুল হাইট্টে দে হাজুর গাছ চাইট্টে ফান, মেসি মার্কা, জাম্বুরা কাটিং। হন না, চুল চাইলে মেসি হাডা, ফেন চাইলে আঁডু ফাডা। হন না, ফেন চাইলে আঁডু ফাডা। ইয়ার আর হদুনে আদ্দাইন্না ফেন ফিদা শিক্কে যা, বাইন্যার ফোয়ার দইন। যা, নাউজুবিল্লাহ কঅ, নাউজুবিল্লাহ কঅ। আল্লাহু আকবার। মুসলমানর ফোয়া মেসি মারা চুল হাডর। আদ্দাইন্না ফেন ফিদর, মুসলমানি হডে গিয়ে? ও ভাইয়ল, সমস্ত আলেম বেক্কুনে জানে, ইসলামর 130চান ফরজ, 130চান ফরজর মাঝে সর্বপ্রথম ফরজ সতর ঢাকন। মরদফোয়ার সতর নাভির ওর অইতে আঁডুর নিচে ফইজ্জন্ত। মাইয়াফোয়ার সতর 7 বছরর বেগ্গা সতর। আল্লাহ আঁরারে সতর ঢাকিবার তৌফিক দান গরুক, আমিন হঅ। সতর্ক থাকিও স্বামী প্রবাসে থাকলে, দুষ্ট ছেলে ঘুরে বেড়ায় শতানের ছাইলে। যুবক মেয়ে ভ্রমণে যায় যুবকের দলে, যুবক মেয়ে ভ্রমণে যায় যুবকের দলে, পরপুরুষের সাথে থাকে সুপার হোস্টেলে। নাউজুবিল্লাহ ন কইবান না? কত বড় শিক্ষা প্রতিষ্ঠানত অনর মাইয়ারে দিয়ন। ভালা ভালা শিক্ষক অলে, দুনিয়ার বাছা বাছা শিক্ষক অলে, অনরে 11 ঘন্টা, 5 ঘন্টা শিক্ষা দের। এডে আবার শিক্ষা সফর হই, গাড়ির মইধ্যে বেনার দি, কক্সবাজার যর, জিঞ্জিলা যর, আলীকদম যর, খাগড়াছড়ি যর, অনে হন না? এডে কি শিখের দে? অনরও মাইয়া দে ভাই, এত্তু ঘরত্তুন আইন্দে শিক্ষা সফরত যাইতে আতত উদ্দা মৌজা, ঠেঙত উদ্দা মৌজা। হন না? বিশ্ব ফুরুষ ফোয়ার ডাকত অনর জোয়ান মাইয়াফোয়ারে তুলি দিলাম। নাউজুবিল্লাহ ন কইবান না, নাউজুবিল্লাহ ন কইবান না? হারে কইতাম দুঃখর হতা? ওয়াজ হারে কইতাম ও ভাইয়ল? আল্লাহ পাক পরওয়ারদিগার আলমে আঁরার মা বইনলরে হেফাজত গরুক, আমিন হঅ। এ মা অল, বেজার ন অইয়ো। অনরা আঁরার মা, অনরা গর্ভত্তুন বাইতুশ শরফর ফিচ্ছা হুজুর দুনিয়াত আইস্যে, গারাঙ্গার বড় হুজুর দুনিয়াত আইস্যে, ফটিয়ার মুফতি হুজুর দুনিয়াত আইস্যে। জাদু অল। আখেরি জমানার পয়গাম্বর হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়ার মইধ্যে অনরার মাঝে আইস্যে। আল্লাহ তাআলা অনরারে আঁরার মার জাত বানাইয়্যে। মা হঅদে ইবা বেফর্দা চলি ন ফারে, মা হঅদে ইবা আলগা ফুরুষ ফোয়া লই কেত্তালি গরি ন ফারে, মা হঅদে ইবা আল্লাহ পাক আলগা ফুরুষ ফোয়ার ফরে মার্কেটত যাই ন ফারে, মা হঅদে ইবা যে হনো আল্লাহ পাকর মেহেদি অনুষ্ঠানত যাই ন ফারে, মা হঅদে ইবা মার ইজ্জত লইবার তৌফিক দান গরুক, আমিন হঅ। আল্লাহ। যে সমস্ত মা অল বইন অল আজিয়া বেফর্দা চলর, নিজর স্বামীর বদনামি, নিজর ফরিবারর বদনামি, আল্লাহ পাকে আঁরার মা বইন অলরে ফাতেমার মতো হায়াত কাটিবার তৌফিক দান গরুক, আমিন হঅ। আল্লাহু আকবার। দোস্ত আহবাব অল, মুরব্বি অল, শিক্ষিত সমাজ অল, আওলাদে রসুল হযরতে বড় মাওলানা সৈয়দ মুফাজ্জলুর রহমান সাব রহমতুল্লাহ আলাইহি উগ্গা দিনদার মানুষ দুনিয়াত্তুন গুজরি গেইয়্যে। ইবার ডইক্যা বন্দা তুঁই মার গর্ভত্তুন দুনিয়াত আইস্যিল দে। এত বছর ফোয়ান আজিয়া ফারাইল্লাইয়ে ফরি ন ফারেদ্দে। আল্লাহ তান কবররে হুজুরর কবর জন্নতর বাগান বানাই দউক, আমিন হঅ। হুজুরর নামে স্মরণে আজিয়া আল্লাহ উগ্গা যুবক সংগঠনে মুরব্বি অলর ফরামর্শ লই ওয়াজর মাহফিল দের, আল্লাহর বন্দা অলর চোগর ফানি ঝরের। ও ভাই অল, বন্ধু অল, দোস্ত আহবাব অল, ওয়াজর মানি কি? كفى بالموت واعظا। ওয়াজর মানি অইলদে, আঁই মরি যাইয়্যুম বুইজ্জ। আল্লাহু আকবার, মরি যাইয়্যুম দে যা কিছু ন ফাইজ্জুম। এ হতান বুঝতাইয়্যন, আল্লাহু আকবার। এ হতান বুঝতাইয়্যন ওয়াজর সারাংশ। রঙিন এ পৃথিবী ছাড়িতে হইবে, সাধের দেহ মাটিতে খাইবে, শূন্য হবে জিন্দগানি কার লাগিয়া এত মায়া, এত সুখের ফানি রে অমন। আল্লাহু আকবার। ও জাদুমণি লংসিঙ্গা দুনিয়া ছাড়া ফরিবো। তোঁয়ার যত্ন গইজ্জন দে শরীর, ইয়ান মেডিয়া খাইবো, লগে খাইবো। শূন্য হবে জিন্দগানি কার লাগিয়া এত মায়া, এত সুখের ফানি রে অমন। তোঁয়াত্তু শূন্য দুনিয়াত্তু যা ফরিবো। সন্ধ্যা হলে ডুবিবে বেলা, সঙ্গে হবে ভবেরই মেলা। কেহ দিবে আখেরি গোসল, কেহ আনবে আতরদানি, কার লাগিয়া এত মায়া, এত সুখের ফানি রে অমন। আল্লাহ, আল্লাহু আকবার, বড় ফগর বারাত ফলানা মাস্টর মুবারক সাব মারা গিয়ে হইলে মানুষর ঢল ছুটিবো। আল্লাহু আকবার, বেক্কুনর চোগর ফানি ঝরিবো, বেক্কুনে খোয়া খোয়া গরিবো, মানুষ সামাজিক মানুষ আছিল, মসজিদ মাদ্রাসার খেদমত গইত্তো, আলেম উলামার সম্মান গইত্তো, হনো কিয়র ক্ষতি ন গরে। এরে হইম্মা 40 মানুষর জুবানত্তুন বাইর অইলে, এ হতারে সাক্ষী গরি আল্লাহ কবর আজাব মাফ গরি দিবো, সুবহানাল্লাহ ন হইবান না? সন্ধ্যা হলে ডুবিবে বেলা, আর অনরা বেক্কুনর এক্কান দিন আছে, দিন যেত্তর মাইধ্যে ফুরাইবো, হায়াতর সূর্য ডুবি যাইবো, সঙ্গে হবে ভবেরই মেলা, ফরে ফরে ফারাইল্লা বেক্কুনর ঢল ছুটিবো, আর নিজর ফুতাইন গুজরি হাঁদিবো, বাপ, আল্লাহু আকবার, রাতিয়া ঘরত্তুন নেরা ন ফারেবান, লেফটিন গোসলখানা হাল্লা ঘরত গইল্লাম দে, দুই তালা ঘর হাল্লা গইল্লাম দে, শীতকালর মৌসুমত আল্লাহু আকবার, ঠান্ডা ফানি দি অজু বানাইলে বাফরে হাঁসে ধরিবো দে, ঠান্ডা লাগিবো দে। আর গরম ফানির মেশিন হাল্লা আইল্লাম দে, দের হাইন্না বিড়া ফেলাই আব্বা হডে যর গই দে। আর সুয়াইগ্গা মাইয়া অলে হাঁদিবো বাপ, আঁরা দুয়া ফুজুত্ত মাইয়া ফোয়া ফেলাই, আবিয়াত ফুজুত্ত মাইয়া ফোয়া ফেলাই হডে যর গই দে। সিয়ইজ্জা এতিম মাইয়া ফোয়া হনে বিয়া গরিবো, ও সারা জামাই হনে বনিবো? তোঁয়ার ফুজ্জিয়র হাঁদানিয়ে ফশু ফক্ষি হাঁদিবো। মুস্তাক সাব, আল্লাহু আকবার, নাজির হোসেন সাব হুজুরে হঅর, অবাজি হাঁদিলে ন অইবো, মগরিবর আগে আগে দফন গরা ফরিবো, রাইত বস্ত ন গরিবো, তরাতরি যা কফনর হল লই আই। তোঁয়ার ফোয়া উন্ডা লই কফনর হল লই যার দে, মুমত চাক্কা মেডির ন বাজের। আল্লাহু আকবার, আমিরাবাদ স্টেশনত যাই, হরত দোয়ানর এক্কান মাফ দিয়ে হঅদে, ও সদর সাব, এ মাফর এক্কান মরত ফোয়াইন্দর কফনর হঅর দঅ। জাদু শহরে সদরে কফন হাডের, তোঁয়ার ফোয়া হাইনতে হাইনতে ফরি যার গই। হয় এদ্দুয়ানর মানুষ আইস্যে কিরে? এহন নন ইবা উন্ডা চালাই আইলো দে, বিয়ত কেল্লা অইলো? ফানি জাফাইতে জাফাইতে চঅনর বাদে হদে, ভাই, তোঁয়ার বাড়ি হডে? হদে, আঁর বাড়ি, আল্লাহু আকবার, জুড়পুকুর ফারা। হার ফোয়া? মাস্টর মোবারক সাবর ফোয়া। অ চাই, তুই হাঁদরি বিয়োচ অই যর? হদে, আঁর আব্বাজান খাডর মধ্যে দুনিয়াত্তুন ফুরাই গিয়ই। আঁরে এক্কা তরাতরি কাফন হদ্দা না। কেহ দিবে আখেরি গোসল, কেহ আনবে আতরদানি। আল্লাহু আকবার, তোঁয়ারে গোসল দেদ্দে শেষ গোসল। গোসলর ফানি আদ্দে চোগর ফানিয়ে ভরি যার গই। বেক্কুনর চোগর ফানি বাদে কিছু নাই। আল্লাহু আকবার। কেহ দিবে আখেরি গোসল, কেহ আনবে আতরদানি, কার লাগিয়া এত মায়া, এত চোখের পানি রে অমন। কিছুক্ষণ বাদে গোসল গরাইন, তোঁয়ারে খাইত্তাত দেত্তত ধরিবো। যত আশার বাসা তোমার, নিঃশ্বাসে হবে ভাঙ্গিয়া চুরমার। অ বন্দা, আশা গজ্জিলা দে, দুই হাইন্না বিডা জুরাইবা, চারি ঢাকত্তুন বাউন্ডারি দিবা, নৌকা মার্কা গেইট দিবা, আর গেইটর ইয়ানত্তুন মানুষ যাইবার চত ফুছার লইবো ইবা হার বাড়ি, আঁর নাম ধরি যেত্তত বাড়ির মালিক হইবো, আঁত্তুন গম গম লাইবো। চাইরতলা বিল্ডিং গইজ্জুম, আল্লাহু আকবার, নিচর তলা মার্কেট অইবো, উঅরর তলা আঁর অফিস অইবো, তৃতীয় তলার মাইধ্যে বউ ফোয়া লই থাইক্কুম, চতুর্থ তলা ফ্ল্যাট ভাড়া, বাড়ি ভাড়া দিয়ুম। আল্লাহু আকবার, চেয়ারম্যানর মাইয়াফোয়ার বউ আইন্নুম, যেদুন দিয়া ফরিবো ফরক, সমাজর মাইধ্যে যেন মনে হয় এন গইজ্জুম, আঁল্লা হনকে ফরিষদর মাইধ্যে বিচার দিলে, আঁর বিয়াই চেয়ারম্যান সাবে আঁর বিরোধী পার্টিরে হনো ডিগ্রি ন দিবো, আঁর নামে ডিগ্রি দিবো। জুলুমও আঁই গইজ্জুম, ডিগ্রিও আঁই লইয়ুম। ওসি সাবরে জামাই বানাইয়ুম, আঁর লই হনকিয়ে তালিমালি গইল্লে, মোবাইল গইজ্জুম, জামাইয়ে ধরি নিবোই, আঁই বল বাইজ্জাইয়ুম। 10টার ফরে অফিসত যেত্তত বইস্যুম, আঁর সাঙ্গ মাঙ্গ সাইঞ্চা তাইঞ্চা বেক্কুন ফুরাইয়া থাইবো। 11টা বাজে, গাড়িওয়ালা এসে ঠেইন্না দে ড্রাইভার, আল্লাহু আকবার, হিসাব দিবার লাইবো। অ মামু, 15,000 টিঁয়া ফাইলাম সারা দিন ভর। আমিরাবাদ আদ্দে কেরানির দৌড়াদৌড়ি গইজ্জি। 15,000 টিঁয়াত্তুন 5,000 টিঁয়ার তেল লইয়ি, 2,000 টিঁয়ার অ্যাসিস্ট্যান্ট ড্রাইভার লইয়ি। আর উন আছে হই যেত্তত টিঁয়া দিবো, জুতা লই দিয়া শুরু ধইজ্জাম। যেন ড্রাইভার চোর, অ্যাসিস্ট্যান্ট চোর, ওডা আঁর কুটি টিক্কা গাড়িয়ে 15,000 গুয়া টিঁয়া ফাইয়ে দে নাকি, গাড়ি আঁর ইয়ান বাঁচইয়ে দে নাকি? আঁই যেত্তত অফিসর মাঝে জুতা লই দিয়া শুরু ধইজ্জুম, বেক্কুন আল্লাহু আকবার থরথর হাঁফিবো, খোয়া খই গরিবো, যা বাহাদুরি গরের, ইতাই এনা গরের হইবো, আঁত্তু গম গম লাইবো। যত আশার বাসা তোমার, নিঃশ্বাসে হবে ভাঙ্গিয়া চুরমার। অ বন্দা, চাইর হাইন্না বিডা জোরর, চাইরতলা বিল্ডিং গরর, চেয়ারম্যানর মাইয়াফোয়ারে বিয়া গরর, ওসি সাবরে জামাই বানর, আল্লাহু আকবার, গাড়িওয়ালারে ধরি অ্যাসিস্ট্যান্টরে দে, ড্রাইভার অফিসর মাইধ্যে মারর, তোঁয়াত্তু গম গম লার, মলকুল মউতে যেত্তত ধরিবো, এক্কু টানে মলকুল মউত এক সিনা মুরত ফেলাইবো, উলু বনত, কেডা বনত, মিয়ন্দা গাছর নিচে, বট গাছর চিয়রর তলে, আল্লাহু আকবার, শিবা বাঁশর গুইজ্জাত, পিয়ারার চাঙত, তোঁয়ারে দিয়াইবো, ডানে মাটি, বামে মাটি, উপরে মাটি, নিচে মাটি, মাটির বালিশ, মাটির ঘর। এই সংসারে আপন যারা সকল হবে পর। বেক্কুন ফর অই যাইবোই। আল্লাহু আকবার, জাহাঙ্গীর ভাইয়ে খোয়া খই গরের। কিরে অ বাবু, ইতার ফোয়া এনগরি হারে হাইবো, হারে মারিবো, হারে ধরিবো, অতকা ন ফার। ইমাম সাব হুজুরে হদ্দে তার উঅরর চ্যানেল ভালা। নাউজুবিল্লাহ হইবান না? তার উঅরর কি? তার উঅরর চ্যানেল ভালা। কবরর মাইধ্যে চ্যানেল চলিবো না বাজি, হঅর না? কবরর মাইধ্যে চ্যানেল চলিবো না? কবরর মাইধ্যে চ্যানেল চলিবো। যারা ফরিয়ার হক ধ্বংস গইজ্জিলা, ফাটির জোরে, ফোয়ার জোরে, ডুয়ার জোরে, আরেকজনর সম্পত্তি দখল গইজ্জিলা। আল্লাহর পয়গম্বর হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার, من أخذ شبرا من الأرض ظلما, আঁর যে উম্মতে ডুয়ার জোরে, ফোয়ার জোরে, ক্ষমতার জোরে, ফাটির জোরে, সাইডত্তুন 1 বিয়ত জমিন গলাই ফেলাইয়ে, কিয়ামতর মাঠর মইধ্যে 7 তবকা জমিন অইতে আসমান ফইয্যন্ত তার গর্দানাত দিবো, তারে জাহান্নামত দিবো, নাউজুবিল্লাহ ন হইবান না? আল্লাহু আকবার। যত আশার বাসা তোমার, নিঃশ্বাসে হবে ভাঙ্গিয়া চুরমার। কেহ ডাকিবে আব্বা আম্মা, সাড়া তো দিবে না জননী। আল্লাহু আকবার, তোঁয়ার হাইট্টা যেত্তর মাইধ্যে স্টিলর গেইট খুলি নিবোই, তোঁয়ার ফুজ্জিয়ে তোঁয়ারে দুয়াইয়ে দে, জমিনর মইধ্যে গইজ্জে গইজ্জে হাঁদের, তোঁয়ার হাইট্টার ফিছে ফিছে দোঁরের। ও আব্বা, ও আম্মা, মা বাফ আর মাতিবো নে হঅ না? ছাড়া তো দিবে না জননী, কার লাগিয়া এত মায়া, এত চোখের পানি রে অমন। ভাইদেরকে বাড়ালি, বোনদেরকে কান্দালি, মাতা পিতার চোখের পানি, কার লাগিয়া এত মায়া, এত চোখের পানি রে অমন। তোঁয়ার আব্বা বুড়া মানুষ, বড় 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 ফোয়ারে লই গুনা জুরার দে, গুইট্টা তুলের, যেন ঝড় এন বাতাস। আল্লাহু আকবার, বাফে মেডি হাডি দের, বড় বড় ফুতে গুদা বাঁধের। আইন গইত্তে গইত্তে আল্লাহ দিলে, আল্লাহু আকবার, গুনা জুরাইয়ে, আলহামদুলিল্লাহ হইবান না? এহন বাফ বেচারা হদ্দে, আঁই দে মরি যাইয়ুম বই, ইন যেত্তর সম্পত্তি দামি অইবো, চোখ লাইয়ে আল্লাহ পাক প্রভু জলদি আঁর ফোয়াত্তুন হারি লইবো। ইয়ার বদল ফোয়া উগ্গুয়ারে ফন্না ফরাই মরে হাগজ ফন্না চিনে ফান গইল্লে ভালা অইবো, সুবহানাল্লাহ। হাগজ ফন্না চিনিবল্লা ফোয়া মাইজ্জারে আল্লাহু আকবার কলেজত দিয়ে, ইতে টিডিন টিডিন গরে, তাই তাই মা বাফরে মোবাইল গরে, আম্মা, 30,000 টিঁয়া লাইবো, প্রাইভেটও দিয়া ফরিবো। অনে হন না, মা বাফে তরাতরি টিঁয়া ফাটাই দে, বিকাশর মাইধ্যে ফাটাই দে। সারা রাইতভর এন ঝড়র মাইধ্যে, ঠান্ডার মাইধ্যে, গুদা হাডি হাডি, মেডি হাডি হাডি, গুদা চলের দে বড় বড় ফুত গাদাইয়া। রাইতে দিনে ঠান্ডার মাইধ্যে তাইতে তাইতে আফানি বিয়ারামে ধরি গিয়ই বর মিয়ারে। অনে হন না, বড় বড় ফুত গাদা। এহন বাফ যেত্তর মাইধ্যে মারা গিয়ে, একধারি একধারি ফাঁচধারি অইয়ে, সুবহানাল্লাহ হইবান না? চাইরধারি অইয়ে, হধারি অইয়ে? একধারি এহন মাস্টরে ফাইয়ে, যিবায় হাগজ ফন্না চিন্নে, ইবায় সহাইন্নে একধারি ফাইয়ে। আর একধারি হনে ফাইবো? বড় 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 ফুতে ন ফাইবো না? বড় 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 ফুত হাগজ ফন্না ন চিনে। হদে, বড় ভাই, অনর নামে খতিয়ান নাই। বড় ভাইয়ে হদ্দে, ও ভাই, সাম্মত্তুন চিৎকার আইয়ের দে, এক্কেন নিয়াজ আরশো ফইয্যন্ত হবর অইবো। আঁই বাঁচি নে বিশ্বাস নাই, আঁর নামে খতিয়ান ন অইলে আঁই সম্পত্তি ফাইয়ুম না। এ ধারিও হাই ফেলাইয়ে, হার ধারি হন না? বড় ভাইয়র ধারি, ইয়ানও হাই ফেলাইয়ে। বইনরে হদ্দে, তোরে বিয়া দিবার সময় দে দেড়খানি জবিন বেইচ্চে দে, বর্তমানে রেল লাইনত তইজ্জে 1.5 কোটি টিঁয়া ফাইতাম, তুইও ন ফাবি, ইয়া হন হাইয়ে? নিজর ফাইয়ে এক ধারি, বড় ভাইয়র এক ধারি, দুই ধারি, বইনর ইয়ান ন দি, এক ধারি, আল্লাহু আকবার হন না। আর এক ধারি আছে দে, মাস্টর মোবারক সাবর, ইয়ান যদি আইল্লা দইল্লা লই 30,000 টিঁয়া খরচ গরি লইয়েরে ফাঁসনাত দি যার গই। এবে সারা তিন ধারি অলা। মাস্টরে হদ্দে, আঁর ঘরর ঢাকত্তু তোরে ধান নিতো দিয়ুম নে, মনে মনে হদ্দে, রুই ফারিবি, ধাই ন ফারিবি। বউত ভাইয়াইন্দর ঘরর ঢাকে আল গইল্লে ধান নিতো ন দে দে, এইল্লা হদুন মানুষ আছে না? এডেও আছে দে সাতকানিয়া, ইন্দা আলেম ওলামার দেশ। আঁরা ছোঁডো থাইতে আঁর বাজি তারা সাতকানিয়াত্তুন হুজুর আইয়ের, এন হইয়েরে আঁরা ওয়াজ শুনতে যাইতাম, এডেও আছে দে। অনে হন না, 30,000 টিঁয়া খরচ গরি এক ছড়া ধান লইয়া ন ফারা ফান গরে দে আছে নে হন না? যেন জোয়ার ফানি, ঢলর ফানি, 12 বছরর লেট্রিনর ফানি ছাড়ি দিয়ে দে মাছতইজ্জা হডে? হন না? ওই তার ধানত এক্কেবারে এসিড দিয়ে ফান জ্বলি গেইয়ই না? ধান দে নিয়া ন ফরে। মিয়ারত হদে ইয়াই দুন ফইসা দিয়া রুইয়রে লাক্কি, ইয়ানত তারত তারত হক গই। তইলে ইয়া হধারি অইয়ে? হধারি হন না? চাইরধারি মানি ছয়ধারি, অনে হন না? ন ধরি খাই ছয়ধারি বনলি, নমাজ দুয়ানে ফরি মরলি। যেগুনে মাইনষর হক খায়, উনে তারাবির নমাজ ফরিবো না? মাতন না? জুমার নমাজ ফরিবো? জুমার দিন যাইবো দে বউ এক্কান নেককার অইলে ফরে যাইবো নে, যাইয়েরে গলা শুক্কা মারিবো, এনগই গলা শুক্কা মাইল্লে। আজি ফরুক সাবে হদ্দে মিয়া আইস্যে দে ন না, আইয়ন না মিয়া সাব, তুই মাইনষর হাঁদর উঅরে ঠেং দি দি, ওই আগর হাতারত যাগই, যা দে ফরে, অনে হন না, যা দে ফরে, আগর হাতারত মুসল্লি বনে, আবার ইমাম সাবে সালাম ফিরাইলে মন্তর চাইর রাকাইত্তা সুন্নত ন ফরি যাগই। আল্লাহর পয়গাম্বর হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এরশাদ ফরমার, আঁর উম্মতর মুনাফেক চাইলে, জাহান্নামি চাইলে উবারে চাইবা। জুমার মাইধ্যে আইতে ফরে আইয়ে, যাইতে আগে যাগই। এইল্লা হদুন আছে না? এডেও আছে দে। ন ধরি খাই ছয়ধারি বনলি। ইতে এদ্দিন হনো ওডা রাইত কাডাইয়ে না, মেডি হাইট্টে না। ন ধরি খাই ছয়ধারি বনলি, নমাজ দুয়ান ফরি মরলি। অনে হন না, উনে নমাজ ফরে? ফরর হক খাদে উনে নমাজ ফরিবো না? ন ধরি খাই ছয়ধারি বনলি, নমাজ দুয়ান ফরি মরলি। ও মিয়া জুলুমখোর, মরলি গই সিঙ্গাপুর। হডে মরে গই হন না? প্রায় ডঁর মানুষ কে, প্রায় নেতা হডে মরে? সিঙ্গাপুর। অনে হন না, অ মিয়া জুলুমখোর মরলি গই সিঙ্গাপুর, ফরিয়ার গরিলি হানি, ন ফালি শরবতর ফানি, দেশইত্যা শরবতর ফানি উদ্দা ফানে, হন না। ভাইয়র মনত, দখল গরলি ভাইয়র দাড়ি, ন রাখিলি মুখর দাড়ি। বেশি ডঁর মানুষ নেতা অলে দাড়ি রাখে না? মাতো না। মইল্লে যুদ্ধ বইন্যা মইজ্যে ফান ন? অনে হন না। দখল গরলি ভাইয়র দাড়ি, ন রাখিলি মুখর দাড়ি। অ মিয়া জুলুমখোর, মরলি গই সিঙ্গাপুর। ফরিয়ার গরিলি হানি, ন ফালি শরবতর ফানি। ফরর হক হরণে, গতি নাই তোর মরণে। বইনর মনত দিলি দুখ, ন চাইল তোর মরা মুখ, ন চাইল তোর মরা মুখ। তোর বইন তুই চৌধুরী মারত না চা। তোর বইনে মাইনষর দুয়ারর মাঝে আত টানি টানি নিজর মাইয়া বিয়া দেদ্দে, তত্তুন ফান ন ফরে। অনে হন না, মইজ্যে দে বিশিদবারে, লাশ আনিবো দে আগামী বুধবারে। হন না? তই জাহাঙ্গীর ভাইয়ে হদ্দে, ছোট আম্মা, অনর ভাই চৌধুরী সাব মারা গিয়ে। ও মারে, মর হক্কান হাই মরি গিয়ে দে। ইন্না লিল্লাহ ফইজ্যে না, হন না? ফইজ্যে না? হদ্দে আইজ্যো বলে লাশ ন আনে, লাশ সিঙ্গাপুর, আগামী বুধবার আনিবো দে। চাইতো ন যাবি নে? ও মারে, মুই তার মরা মুখ ন চাইম। অনে হন না? তার মরা মুখ ন চাইম। এরকম বা বউত বইন আছে, নিজর ভাইয়র মরা মুখ ন চাদে। চাইবো কেনগরি হন? আল্লাহর পয়গাম্বর হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এরশাদ ফরমার, আঁর যে উম্মতে নিজর বইনরে ওয়ারিসি সম্পত্তিত্তুন মাহরুম গইজ্যে, আল্লাহ তারে জন্নতর সম্পত্তিত্তুন মাহরুম গরিবো, নাউজুবিল্লাহ হন। ফকিরি সরস কথা নয়, ফকিরি সরস কথা নয়। লাম্বা চুলে তেল মাজিলে ফকির বাতি নয়। ডবল আজি মারদ্দে বইনর হক হাই। ডবল আজি মারদ্দে, নিজর ফুর হক ন দি। আল্লাহর পয়গাম্বর হযরতে মুহাম্মদ মুস্তাফা, বেক্কুন হন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, বেশি দূরে দূরে জানাজা ফইত্তো যাইতো। আঁর নুরুন নবীর ফরান যার। বেশি হইচালি গরের। ইমাম সাবে জাহাঙ্গীর ভাইয়ে ফুছার লর। হদ্দে, অ ভাইনা, বেশি হষ্ট নানি? হদ্দে, মামু, ফরান যাইবার চট হষ্ট এক্কা ফাইয়্যুম তো। কিন্তু হতুক্কুন বাদে আঁর জানাজা ফরিবো আল্লাহর পয়গাম্বর হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে। ইয়ান আল্লাহ মরণর বাদে নাজাতর উসিলা অইবো। রসুলে পাকও বেশি দূরে দূরে জানাজা ফইত্তো যাইতো। আঁর উম্মত্তা কলমা ফরনর দ্বারা ইহুদি খ্রিস্টানে হষ্ট গরি। আল্লাহু আকবার। ইহুদি খ্রিস্টানে হষ্ট দি। চাইর হাইন্না খাজুর বাগান হারি লইয়্যে, নিজর ঘরগান হারি লইয়্যে, ঘর গইলতো ন দে। আঁর উম্মত, আঁই নবীর মহব্বতে মদিনা ফোঁইছাই, আঁই তেঁইরে এক্কান ঘর বাঁধি দি ন ফাইল্লাম, এক অক্ত হানা হাবাই ন ফাইল্লাম। আজিয়া জীবন হাডি দুনিয়াত্তু যারগই দে, আঁই পয়গাম্বরর জানাজা ন ফইল্লে, আঁর উম্মতরে আঁই কি হাদিয়া দিলাম? রসুলে বেশি বেশি দূরে দূরে জানাজা ফইত্তো যাইতো, আলহামদুলিল্লাহ ন কইবান না? রসুলে জানাজা ফইত্তো যাই, ইয়ত উগ্গা বড় আলেম আছে, ইমাম সদর আছে, মুরব্বিয়ান আছে। জানাজা ফইত্তো যাই মানুষ ইবা খোঁজ খবর গইজ্যে, ফুছার ন লয়। তবলিগর চিল্লা হোয়া দিয়ে, হন না? ফুছার ন লয়। মসজিদ হোয়ান বাইন্দে ফুছার ন লয়। এতেকাফ কবজ গইল্লে ফুছার ন লয়। এক্কান হতা ফুছার লইতো। এ মানুষ আজি এন এক্কান দেশত যারগই, যে দেশত্তুন হনো খবর আঁরা দি ন ফারিম। ইবার তোঁয়ার লই বউত তুলামেলা গইজ্যে, ইবাত্তুন হনো কেউ হক টক ফাইবা নে? হনো কেউ হক ফাইয়্যুম হইলে, রসুলে হইদ্দে দে, "صلوا على صاحبكم।" আঁই জানাজা ন ফইজ্যুম, তোঁয়ারা জানাজা ফরো। রসুলে পাকে জানাজা ন ফরন্নান কুয়াল ভালা নে খারাপ হঅ? ডঁর গরি হন না। ইয়াত্তুন আরো খারাপ আছে না? আল্লাহু আকবার। রসুলে পাক উগ্গা মানুষর জানাজা ফইত্তো যার, চাইরগুয়া গুরা গুরা ফোয়া হাঁদের, ফোয়ার হাঁদানি দেকি রসুলে পাকে হাঁদের, منبع شفقت بنے اور معدن الفت بنے، سارے عالم کے لیے پیغمبری رحمت بنے۔ ফোয়াইন্দর হাঁদানি আল্লাহর নবী হাঁদের। কিছুক্ষণ বাদে জানাজার হাতার যেত্তর তৈয়ার অইয়্যে, আল্লাহর পয়গাম্বরে ফুছার লদ্দে, সাহাবায়ে কেরাম অল, গুরা গুরা চাইরগুয়া মাসুম বাইচ্চা ফেলাই বাপ্পা দুনিয়াত্তুন বিদায় নিয়্যে, ফোয়াইন্দর হাঁদানিয়ে আরশর ফেরেস্তা হাঁদের, জমিনর পশু পক্ষী হাঁদের, گریۂ ما صدق بر جا زند، گریۂ ما صدق بر جا زند، تا ز عرش و فرش را ناله کند۔ এ ফোয়াইন্নর বাপ্পা মরি গিয়ে দে, ফোয়াইন্নুন হাঁদের দে, ফোয়াইন্দর হাঁদানিয়ে পশু পক্ষী হাঁদের। তোঁয়ারা এহন ইবাত্তুন, আঁরা এহন ইবারে জানাজা ফরাই আর জগতর মইধ্যে ফাটাই দিয়ুম। তোঁয়ারা ইবাত্তুন হনো কিছু ফোয়ানা আছো নে? চাইরগুয়া মানুষ বাইরে, হন না। জাহাঙ্গীর বদ্দা হদ্দে আঁই 10 কেজি গেঁউ ফাইয়্যুম। ইমাম সাব হুজুরে হদ্দে হুজুর আঁইও দে 20 কেজি ফাইয়্যুম। মাস্টার মুবারক সাবে হর, আঁইও দে 10 কেজি ফাইয়্যুম। আল্লাহর পয়গম্বর হযরতে মুহাম্মদ মুস্তাফা বেক্কুন সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ফুয়াইন্নুন ডাকি হদ্দে, তোঁয়ার বাফরে আঁরা জন্নতত বারাই দিবল্লা আইচ্ছিলাম, কিন্তু ইতারা চাইরোজনে জন্নতত যাইতো ন দের। ইতারার হক্কুন আদায় গরিবল্লা তোঁয়ারাত্তুন হনো কিছু আছে নে? গুরা গুরা ফুয়াইন বিয়াই বিয়াই হাঁদি হদ্দে, হুজুর, আঁর বাড়ির মাইদ্দে 1 মন আন্তাজ ঘিউ আছে। আঁরার সাতকাইন্না কক্সবাজার বাংলাদেশর মাইদ্দে ধান চইলর মামেলা, আরব জাহানর মাইদ্দে ঘিউ বাজারর মামেলা। রসুলে পাকে হই ন ফাইত্তো নে, গুরা গুরা ফুয়াইন ফেলাই বাপ্পা মারা গিয়ে দে। উনর হাঁদানিয়ে ফেরেত্তে হাঁদের, তোঁয়ারাত্তু ফেন ন ফরের নে? ও মাস্টর মুবারক সাব, ও জাহাঙ্গীর সাব, ও ইমাম সাব, তোঁয়ারার হত টিঁয়া, হত ফইসা, হত জনর হান ন বাজে, এক্কা মাফ গরি দঅ না। এন হইলে মাফ গরি দিতো নে? আলহামদুলিল্লাহ ন হইবান না? শুধু মাফ গরি দিতো ন, জাহাঙ্গীর ভাইয়ে হইতো দে হুজুর ন, ফুয়াইনুন আঁর, বাপ মারা গিয়ে ফুয়াইনুন আঁর। ইনশাআল্লাহ আঁই ফাইল্লুম দে। ইমাম সাবে হইতো দে ন হুজুর, ফুয়াইন আঁর উনে খাইলে উনে খাইবো, নইলে ন খাইবো। হুজুর, ফুয়াইনুন আঁই গছি লইলাম। 18 জন গছি লই আইস্যিল নে নাই? রসুলে পাকে জানে, আঁই যদি মাফ চাই, বেক্কুনে মাফ গরি দিবো। কিন্তু কিয়ামতর মাঠত দে ধরা ফরিবো। আর ইনে ভাই তাঁর হতাত তাই মাফ গরিবো দে আঁসা। আল্লাহ দে কিয়ামতর মাঠর মইধ্যে উনরে ধরিবো। রসুলে ফরমাদ্দে, তোঁয়ারা যাইয়োরে ঘিউগুন লইয়ো গই। ফুয়াইন্নুন বিয়াই বিয়াই হাঁদি হাঁদি, চোগর সাম্মে আনো না ঘটনা। চোগর ফানি রাই ফারিবা না বাজি হল না। বিয়াই বিয়াই হাঁদি হাঁদি ঘিউগুন লই আইস্যে। আল্লাহর পয়গম্বর হযরতে মুহাম্মদ মুস্তাফা বেক্কুন সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ছাদত জাফাই দি। এলা হদ্দে, মাস্টর মুবারক সাব হদুন ফদ্দে? হুজুর, 10 কেজি ধরো। ও জাহাঙ্গীর সাব হদুন ফদ্দে? হদ্দে হুজুর, 15 কেজি ধরো। ও ইমাম সাব হদুন ফদ্দে? ধরো। ও হাজি ফারুক সাব, তুঁই হদুন ফদ্দে? বেক্কুনর হক আদায় গরি আল্লাহর পয়গম্বর ফরমাদ্দে, এলা জানাজা ফরো। ইতারার হক ফুয়াইনুনর বাফর মাথাত থাকি আঁই পয়গম্বরে জানাজা ফইল্লে হাম ন অইতো, কিয়ামতর মাঠর মইধ্যে জাহান্নামত যা ফইত্তো, নাউজুবিল্লাহ ন হইবান না? আল্লাহর পয়গম্বর হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়াত্তু যাইবার সময় দুয়া শব্দ ন ফরান। ও উম্মত, ফরর হক, ও উম্মত, ফরর হক, ও উম্মত, ফরর হক, ও উম্মত, নামাজ, ও উম্মত, নামাজ। রসুলে জানে দে আঁর উম্মত এনে সুই সাপ কুয়ালাইবো কথাবার্তা, হন না, পয়গম্বরর ডইল হইবো, এতিম ভাইয়র হক ফাইলে খাই ফেলাইবো, নিজর বাফে যেরত্তু উগ্গা বিয়া গইজ্জে, আল্লাহু আকবার। বিয়া বুড়া হালে যেদিন হসাল সাইল্যে দে, বেক্কিন সইয়্যে দে, আতাই মাই ভাইয়ে। এ বেচারা যেত্তত মরি গেইয়্যই, হন না? মরি গেইয়্যই, আতাইয়ে সম্পত্তি ফাইবো না? হন না? বেশি গুজরে, ও আল্লাহ, যিবারে চাই আইচ্ছিলাম, ইবা দে গেইয়্যই, আঁই হারে চাই থাইক্কুম। ইমাম সাব দে হালা অনে ন হাইন্দন। অনর আতর মাইদ্দে আঁর ডব আজির মউত অইয়্যে। অনে ইবার গুমত চেঁচাইয়ন। ও মা, অনে ইবার সিন ফেইল্লন। অনে ইবার আধা রাইত্যা হঅর ধুই দিয়ন। আধা রাইত্যা আঁরা বেক্কুন ঘরে ঘরে আইচ্ছিলাম, বউ লই হামরা লই। অনে আঁর বাফরে যিন গইজ্জন ভুলিবার মতো ন। অনত্তু যা ন ফরিবো, অনে এক কুনি ভিডা ফাইবান, এক্কান ঘর ফাইবান। ইনশাআল্লাহ ইন ওঁডি গচ্ছি খাইবান। তঅ ন কুলাইলে আঁরা আছি দে ন নে। ফাইয়্যে নে ন ফায়? হন না? কিন্তু আলেম ওলামা অলে কুরআনে হাদিসে দিলো, আঁই মিয়াত্তুন দরন ন লার। বাফরে হন ভূতে ফাইলো, যেরত্তু কেঁডা এক্কান কেঁডে গলাইলো। হন না? ইয়ান দুঁরাইবো কেনে? এন এন ভাষা ব্যবহার গরেদ্দে, এ বেচারিত্তুন ভিডা ফেলি যাইতোই মনে হর, অনে হন না? ভিডা ফেলি, এহন মরত ফুয়ায়ে হদ্দে, ফুয়ায়ে হইলে ফুনা ন ফইত্তো নে, হদ্দে আঁর গার গোস্ত যার গই নে, আঁই ফুনাইয়ুম, এন হই রইয়্যে দে আঁসা, এলা বউ লাগাই দিয়ে, বউয়ে ব্যবহার গরেদ্দিন বিদেশি ব্যবহার, অনে হন না? মাইয়াফুয়াইন্দর মুখর ভাষার হনো ফাত্তা আছে না? ও বেচারি শেষ পর্যন্ত গালাগালি থাই ন ফারি। আল্লাহ, দুনিয়ার মইধ্যে ফুত-ফিতা নাই দে, জাগা সম্পত্তি নাই দে, উন কি ন মরন নাকি? স্তক গই ভাই ফুতর আঁই মাই থাইম বই। ইতার ফুয়াইন্নুন সুয়াইন দুয়াইয়রে ঘরর হাম খরচ গরি ইয়ত থাইম বই। বাফর ভিডার মইধ্যে মরিম বই। এন গরি দাইয়্যে। অনে হন না, ইয়ানও খাই ফেলাইয়্যে দে আছে না? মাতো না ভাই। ইয়ানও খাই ফেলাইয়্যে দে আছে না? আতার ইয়ানও খাই ফেলাইয়্যে দে আছে না, হন না? এরকম মা তাতো ভাই উগ্গা অইয়্যে দে অইল। ইতার আইল্লার মতো ব্যবহার গরি দুঁরাইয়্যে দে আছে না, হন না? এডেও আছে দে। হন না? আছে না? আল্লাহ রবে ইন্দরে হেফাজত গরুক, আমিন হঅ। আল্লাহ, ও ভাইয়ল, হজ গইল্লেও হজ ন অইবো। 1.5 লাখ টিঁয়া দি কুরবানি গইল্লেও গরু কুরবানি ন অইবো। তোর দইক্যা জালেমে ফরর হক খাই, এতিমর হক খাই মসইদ বাইল্লে, এ মসইদর মাইদ্দে নমাজ ফইল্লে নমাজ ন অইবো। ফকিরি সরস কথা নয়, ফকিরি সরস কথা নয়। লাম্বা চুলে তেল মাজিলে ফকিরপাতি নয়। আল্লাহর পয়গাম্বর হযরতে মুহাম্মদ মুস্তফা ফরমায়, উম্মতরে বেশি সবক দিয়ে দে মওতর ঘাটত ন ফরে দে নামাজ, নামাজ, নামাজ। হক, ফরর হক, ফরর হক, ফরর হক। আঁরার দিনি আম্মানদে খুব বেশি অবহেলা। অনে হন না ভাই? হদে হুজুর, অনরা ওয়াজ গইল্লে রাতভর হুনি ফাইজ্জুম, কিন্তু নোয়াজ ফরি ন ফাইজ্জুম। অনে হন না? ওয়াজ শুনাইয়া বেশি না নোয়াজ ফরাইয়া বেশি? মাতন না। ওয়াজ শুনাইয়া বেশি, অনে হন না? আঁরার ভাইয়াইন্দে এম্মা সাগইতে আঁরারে দঅত দি, এডে খরচর লামে, টিঁয়া তুলিবল্লা, মাহফিলল্লা, তফসির মাহফিলল্লা, সিরত মাহফিলল্লা, অনে হন না? আর হদুন আঁরার দেশত থাকুন না, এবে ঢাকাত্তু আনে 1 লাখ টিঁয়া দি, অনে হন না? বক্তৃতা গইজ্জে দে গুরা সাইমানা উড়ি গিয়্যই। মাস্টর মুবারক সাবে বেইন্না ফুছাল দে, কিরে নুরুন্নবী, হডে খুশি অইল নে কউলো? হদে কিয়া বাবু? হদে বেশি উজর ফুন্নি দে। হদে নইন ঢাকাত্তু বক্তা আন্নিল দে ওয়া, বক্তৃতা গইজ্জে দে। বক্তা ইবা আবার ওয়াজত্তু লামি, ইবারে উটেলে ফালং দিয়া আগে ফুরিবো 4000 টিঁয়া খরচ গরি। এডে হনো এসবাহানত ন থাইবো, হনো নেককার আজি ফরজ সাফর বাড়িত ন থাইবো, মাস্টর সাফর বাড়িত ন থাইবো। অনে হন না? আবার উনত্তুন বাড়া দিবল্লা যা ফরে। ফজরর মাইদ্দে চাইলে বক্তা যিবা বক্তৃতা গইজ্জে ইবা নাই, যুন এম্মা তুজন চাঁদা তুইল্লে উন নাই। আছে না? মসজিদ খালি। ফরুক সাবে ফুছাল লর, কিরে, মুসল্লি হডে? হদে হুজুর ওয়াজ শুইন্নে দে। ওয়াজ বড় নে নোয়াজ বড়? মাতন না। ওয়াজ বড় নে নোয়াজ বড়? জীবনর মাইদ্দে ফুতাইন ভাইঅল, জীবনর মাইদ্দে এক্কান ওয়াজও ন ফরো, কিন্তু ফাঁচ ওয়াক্ত নোয়াজসান ফইজ্জো। আল্লাহর পয়গাম্বর ফরমাদ্দে, তুঁয়ার আতর মাইদ্দে জন্নতর চাবি। আলহামদুলিল্লাহ হঅ। আল্লাহ পাক ফরমাদ্দে, "ادخلوا في السلم كافة، يا أيها الذين آمنوا ادخلوا في السلم كافة، ولا تتبعوا خطوات الشيطان، إنه لكم عدو مبين." আল্লাহ তাআলা আয়াত ইবার মাইদ্দে মাইয়াফুয়ারে নয়, মরতফুয়ারে নয়, জোয়ানরে নয়, বুড়ারে নয়, জমিদাররে নয়, ফরদারে নয়, সমস্ত মুসলমান যুন মুসলমানি দাবি গরর, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আল্লাহ পাকে ফরমার, উম্মত, ও বন্দা বান্দি অল, যারা ইমানদার দাবি গরর, ষোল্লোআন্না মুসলমান বনো, নামর মুসলমান ন অইয়ো, হামর মুসলমান বনো, সুবহানাল্লাহ। হামর মুসলমান অইতে ফাঁচ ওয়াক্ত নামাজ লাইবো না ন লাইবো, হন না? হন না? ফাঁচ ওয়াক্ত নামাজ ছাড়া হনো মুসলমান অইবো না? আল্লাহু আকবার, বাজি অল, ও বন্ধু অল, আশেক অল, হানে ফুনো, ফিলিস্তিনর ঘটনা। আঁর ফুয়া বড় অই আঁরে একদিন ইক্কেন লেখা দেখাইয়ে দে। এক ঘরর মাইদ্দে 19 জন মুসলমান আছিল। কিয়া ইসরাইলি সৈন্যর বোমার আঘাতে 18 জন বেক্কুন টুরা টুরা শহীদ অই গিয়্যই। 11 বছইজ্জা উগ্গা মাসুম বাইচ্চা বাঁচি আছে, কিন্তু আঘাত অইয়ে ফরানে বাঁচি আছে। ফারিল্লে তরাতরি ফোঁছাদ্দে হসপিটাল, হসপিটালর দুয়ারত যাইয়রে মাসুম বাইচ্চা ফরমাদ্দে, "ও বাপ ভাইঅল, আঁরে 2 মিনিট সময় দঅ না।" জাহাঙ্গীর ভাইয়ে ফুছার লদ্দে, "তুই কেন গইত্তি হঅসে না?" হদ্দে, "বাজি, আঁই দুই রাকাত নামাজ ফইত্তাম।" আলহামদুলিল্লাহ ন কইবান না? দুই রাকাত নামাজ ফরিবল্লা অজু বানাদ্দে চাচা। ফানি বেক্কিন রক্তত টুটুমারা লাল অই যার। নামাজর নিয়ত বাইন্দে, আল্লাহু আকবার, মাথাত্তুন বলকি বলকি রক্ত যায়, গা বেক্কা পুড়ি যার গই। দুই রাকাত নামাজ ফরি মোনাজাত গরে, আল্লাহ, অনে জানন, আঁর বাড়ির মাইদ্দে 19 জন মুসলমান আছিল। আঁর দাদা দাদি, আঁর সউয়া চাচা, সাত্তা ফু, আল্লাহু আকবার, আঁর গুরা ভাই বইন। আল্লাহ, ইহুদি নাসারা খ্রিস্টানর বোমার আঘাত, আল্লাহু আকবার, 18 জন বেক্কুন শহীদ অইয়ে। এগুনর রক্তর মিক্কা চাই, ফিলিস্তিনর জমিনর মইধ্যে হনো মা বইনর মন ন গইজ্জো না, হনো মাসুম বাইচ্চার মন ন গইজ্জো না। ও বাজি অল, মোনাজাত শেষ, আল্লাহু আকবার, হসপিটাল যেত্তর মইধ্যে ভর্তি গরাইয়ে, ফোঁয়ারে ফোঁয়ারে জান গেইয়ে, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। মওতর অক্তর মইধ্যে নমাজ ফরিবল্লা চার। আজি আঁরা নমাজি চাইর ডইক্যা অইয়ি, হ ডইক্যা হন না? নমাজি হ ডইক্যা অইয়ি? শুক্কুর আলী, রমজান আলী, কুরবান আলী, মইয়ত আলী। শুক্কুর আলী মানি সাপ্তা টিয়া ন ফরে, শুক্কুরবারে ফরে। রমজান আলী মানি রমজান আইলে ফরে। কুরবান আলী মানি কুরবানর দিন ফরে। মইয়ত আলী মানি হন না? জানাজা ফরে। অনে হন না, নাউজুবিল্লাহ হন, নাউজুবিল্লাহ হন। আল্লাহু আকবার। আল্লাহর পয়গম্বর হযরতে মুহাম্মদ মুস্তফা বেক্কুনে হন সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। কেনে হুঁশ, কেনে বেহুঁশ। আম্মাজান আয়েশা সিদ্দিকার কুলর উঅরে রসুলে পাকর মাথা মোবারক, চোগর ফানি জব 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 ঝরের। কিছুক্ষণ বাদে হুঁশ অইলে আল্লার পয়গাম্বরে ফুছার লয়, আয়েশা, মসজিদর মাইধ্যে আজান দিয়ে নে? আম্মাজান আয়েশা বেদ গরি হাঁদি হদ্দে, হুজুর, আজান দি ফেলাইয়ে, সাহাবায়ে কেরাম হাতার ধইজ্জে, অনর মসল্লা হালি, মসল্লা উজু চাই চাই সাহাবায়ে কেরাম হাঁদের। রসুলে ফরমাদ্দে, আল্লাহ হুজুর ফানি লঅ। আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা নিজর কুলত্তুন খাজুর ফাতার বালিশর মাইধ্যে রসুলে পাকর মাথা এরি, যেত্তম সর মুবারক এরি, যেত্তম দে ফানিল্লা যাইতো চাইল, রসুলে পাকর মিক্কা চেয়ারাত্তুন আল্লাহ পাক নজর নন। কিছুক্ষণ বাদে দেখে আম্মাজান আয়েশা, আল্লার পয়গাম্বর আবার বেহুঁশ অই গিয়ে, আবার ফানির মশক এদ্দাকে এরি, নিজর কুলর মাইধ্যে রসুলে পাকর মাথা মোবারক লইয়েরে অঝর নয়নে হাঁদের। আবার কিছুক্ষণ বাদে হুঁশ অইলে আল্লার পয়গাম্বরে ফুছার লর, আয়েশা, মসজিদর মাইধ্যে আজান দিয়ে নে? হুজুর, বেলালে আজান দি ফেলাইয়ে, সাহাবায়ে কেরাম হাতার ধরি ফেলাইয়ে, অনর মসল্লা হালি। রসুলে ফরমাদ্দে, আল্লাহ হুজুর ফানি লঅ না। আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা অঝর ফানিল্লা যাইতো চাইলে রসুল আবার বেহুঁশ অই যাগই। এরকম তিনবার অইয়ে, তৃতীয়বারর মাইধ্যে আল্লার পয়গাম্বরে ফরমার, আয়েশা, আঁর শক্তিয়ে ন দের জমাতে নামাজ ফরাইবল্লা যাইবল্লা। অনর আব্বাজান হযরতে সিদ্দিক আকবরর নামাজটান ফরাইবল্লা। হঅ সুবহানাল্লাহ। আম্মাজান আয়েশা ফরমার, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনর অবস্থা দেখি আঁর আব্বাজান সিদ্দিক আকবর মেল খাইয়া মাছর মতো দিশাহারা অইয়ে, আঁর আব্বাজানে নামাজ ফরাই ন ফারিবো, অনে হযরত উমরর নামাজটান ফরাইবল্লা হঅন না। আল্লার পয়গাম্বরে ফরমার, আয়েশা, আঁই যেন হইর এন হঅ না। আল্লার পয়গাম্বরে জানে, আল্লাহ আকবর, আল্লার পয়গাম্বরে জানে। আঁই দুনিয়াত্তু যঅনর বাদে আল্লাহ এক নম্বর খলিফা সিদ্দিক আকবররে বানাইবো, সুবহানাল্লাহ। আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা জানালাত্তুন হাফ দি হদ্দে, আব্বাজান, আল্লার পয়গাম্বরে তিনবার চেষ্টা গইজ্জে জমাত ফইত্তো যাইবল্লা। তৃতীয়বারর মাইধ্যে আল্লার পয়গাম্বরে জোয়াব দি ফেলাইয়ে, বলে বলে আঁটি ন আইয়ের, অনে এক্কা জমাতটান ফরাই সাহাবায়ে কেরামরে বিদায় গরি দঅন না। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু চিৎকার মারি হাঁদি উইট্টে, আবু কুহাফার ফোয়া আবু বকরর শক্তি নাই, আল্লার পয়গাম্বর দুনিয়াত বাঁচি থাইতে পয়গাম্বরর জাগার মাইধ্যে ইমামতি গরিবল্লা। সিদ্দিক আকবর হাঁদি ফরি গিয়ই। আম্মাজান আয়েশা ফরমার, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁর আব্বাজানর দিল নরম, অনর অবস্থা দেখি আল্লাহু আকবর মেল খাইয়া মাছর মতো অইয়ে, অত হাঁদিয়রে ফরি গিয়ই, ন ফারিবো হই। রসুলে পাকে ফরমায়, সাহাবায়ে কেরাম আঁরে লঅ, ফজল ইবনে আব্বাস, হযরত আলী দুনোজনর হাঁদর মাইধ্যে আত দি বাদ দিয়রে রসুলে পাক জমাত ফরাইবল্লা যাদ্দে, রসুলে পাকর পা মোবারক তুলি খাই মারিবল্লা শক্তি নাই। আল্লার পয়গাম্বরর পা মোবারক ছেঁচড়ার। সাহাবায়ে কেরাম আছিল দে নিজর জান যক, রসুলে পাকর শরীরর মাইধ্যে একটা বার ন বাজক। আল্লার পয়গাম্বরর পা মোবারক যেত্তে তুলি ধইজ্জে, রসুলে হাঁদের, সাহাবায়ে কেরাম অল, আঁর জানর জান অল, তোঁয়ারা আঁর পা মোবারক ছাড়ি দঅ। আজিয়া দে আঁত্তু জমাত ফইত্তো যাইবল্লা বল নাই। অফরর হাঁদর মাইধ্যে বাদ দি জমাত ফইত্তো যাইদ্দে। আঁর ঠেং ছেঁচড়ার দে বালুর মাইধ্যে, আঁর উম্মত যারা কলমা ওয়ালা কুয়ালাই, মুসলমান কুয়ালাই, উম্মত কুয়ালাই আজান ফুনি নমাজ ন ফরিবো, কিয়ামতর মাঠর মাইধ্যে আঁর পা মোবারকর বালুয়ে তার বিরুদ্ধে নালিশ দিবো, নাউজুবিল্লাহ হইবান না? গত মত্ত দোয়া গইজ্জিলাম, ইয়ত এক্কান মসজিদ অইবল্লা। আলহামদুলিল্লাহ ন হইবান না? আল্লাহ কবুল গইজ্জে, আলহামদুলিল্লাহ ন হইবান না? আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আর অনরার ওয়াজ ইয়ান এত্তে হইল্লে হনে হইবো? দুবাই ফইজ্জন্ত ফোঁইছ্যে ওয়াজ ইয়ান, সুখচরির ওয়াজ। আঁই ঠেং নাব্বি দে এডে দোয়ানর মাইধ্যে চলের। আঁই ইয়ান হডে গইজ্জে? অনরার সুখচরি আমিরাবাদর ওয়াজ ইয়ান আল্লাহে কবুল গইজ্জে, আলহামদুলিল্লাহ হঅ। আল্লাহ দোয়ায়ও কবুল গইজ্জে, মসজিদ অইয়্যে। অদর মাইধ্যে মসজিদ ফাই নমাজ ন ফইল্লে বাজি অল, আঁর কোয়ালত দুখ যাইবো না, হঅ না? আল্লাহ আঁরারে বুঝিবার তৌফিক দান গরুক, আমিন হঅ। সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু। হযরতে বেলাল আজান দে, সিদ্দিক আকবর হাঁদের। আল্লাহু আকবর। কেনে বারে ন এলে, কেনে ভিতরে গেলে? সিদ্দিক আকবরর বিবিয়ে ফুছার লর, ও সিদ্দিক আকবর, তুঁই কেনে হাঁদিয়রে বারে ন এলো, হাঁদি ভিতরে গেলো? আন্দাজসান দে ন বুঝিলাম। হদ্দে বিবি, হযরতে বেলাল আজান দের, জমাত ফইত্তো দুঁরি নেইল্যে দে আঁসা, আঁর গার মাইধ্যে যেদ্দুর হঅর নাই, যেদ্দুর হঅরর দ্বারা জমাতে নামাজ ফরা যাইবো, আবার ঘর গলি গেই, আবার মনরে বুঝাই ন ফারি জমাত কেনে ছাইজ্জুম, আবার ঘর গলি যাই, আবার নেইলি। কিন্তু আঁত্তু শরম গরে, হল্লো কেনে জমাত তইজ্জুম। শেষ পর্যন্ত বালুশর কভার নেলাই, কভার গার মাইধ্যে বেড়াই, হাজুর ফাতার মাঝত্তু জুড়া দি, সরকারে দু আলম জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাম ফিছর জামাতে নামাজ ফইজ্জে। আলহামদুলিল্লাহ। আল্লাহর পয়গাম্বর সালাম ফিরাই মন্তর বেক্কা দৃষ্টি ঘুরার। দেখে দে হযরতে সিদ্দিক আকবর ফিছর কাতারত। রসুলে পাকে ফরমান, আবু বকর, আঁই দুনিয়াত থাইতে তুঁই ফিছর কাতারত ফরি গিয়ো। আঁই দুনিয়াত্তু যঅনর বাদে তুঁই জমাত ছাড়িবানে ডর লার। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু বেশ গরি হাঁদিত্তে, হুজুর, আল্লাহু আকবর, আঁত্তুন হনো জমাতর মহব্বত নাই দে দেরি অইয়ে দে ন। আঁর গার মাইধ্যে এদ্দুর হঅর ন আছিল, যেদ্দুর হঅরর দ্বারা জমাতে নামাজ ফইজ্জুম। শেষ পর্যন্ত বালিশর কভার খুলি গার মাইধ্যে পোশাক বানাই জমাতে নামাজ ফইজ্জি। আল্লাহর পয়গাম্বর হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বাড়ির যেত্তে তশরিফ নিয়ে, پیام آمد که ای شاه شرفناک، پیام آمد که ای شاه شرفناک، سلامت می‌رساند ایزد پاک। জিবরিল নাজিল অইয়ে রসুলে পাকর দরবারত। দেখে দে জিবরিলর সর্বশরীর বেক্কা হাজুর ফাতার পোশাক। আল্লাহর পয়গাম্বরে ফুছার লর, জিবরিল, প্রত্যেক দিন তুঁই আঁর দরবারর মাইধ্যে নাজিল অইতে জন্নতর রেশমি পোশাক দেহা যায়। আজিয়া তোঁয়ার গার মাইধ্যে আল্লাহু আকবর নিকৃষ্ট হাজুর ফাতার পোশাক কা? হঅদ্দে হুজুর, অনর উগ্গা বন্দা খলিফা হযরতে সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু এত বড় সম্পদর মালিক, চাইরগুয়া কেরানিত্তুন সম্পত্তির লেখাপড়া গরা ফইত্তো, অনর ঢইক্কা পয়গাম্বর ফাই, ইসলামর মতো ধর্ম ফাই সম্পত্তি দান গইত্তে গইত্তে আজি এন অবস্থা অইয়ে। হযরতে বেলাল আজান দে সিদ্দিক আকবর হাঁদের, সিদ্দিক আকবরর গার মাইধ্যে এদ্দুর হঅর নাই, যেদ্দুর হঅরর দ্বারা জমাতে নামাজ ফরা যায়। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু বালিশর কভার খুলিয়রে হাজুর ফাতার পোশাক বানাই জমাতে নামাজ ফইজ্জে, আল্লাহত্তুন ডর লাইগ্যে। আঁরা ফেরেস্তার জমাত বেক্কুনরে অর্ডার দিয়ে আবু বকর সিদ্দিকর মতো হাজুর ফাতার পোশাক ফিনিবল্লা। সুবহানাল্লাহ ন হইবান না? আল্লাহ আঁরারে পাঁচ ওয়াক্ত নামাজ ফরিবার তৌফিক দান গরুক, আমিন হঅ। তইলে নামাজ ছাড়া কি নয় হন না? আল্লাহ ফরমাদ্দে, ادخلوا في السلم كافة। ষোল্ল আইন্না মুসলমান বনো, ষোল্ল আইন্না মুসলমান বইনতে নামাজ ছাড়া হনো মুসলমান নাই। আল্লাহ আঁরারে পাঁচ ওয়াক্ত নামাজ ফরিবার তৌফিক দান গরুক, আমিন হঅ। ولا تتبعوا خطوات الشيطان। শয়তানর কদম বকদম ন চইল্যো। শয়তান তোঁয়ার দুশমন, তোঁয়ার আদি ফিতা আদম আলাইহিস সালামর দুশমন আছিল। که شیطان دشمن اولاد آدم، که شیطان دشمن اولاد آدم، سکھاتا ہے وہی راہِ جہنم। শয়তান তোঁয়ারে 24 ঘন্টা চাইবো দে জাহান্নামত ফেলাইবল্লা, শরীয়তর রাস্তাত্তুন লামাইবল্লা। হন না?